約翰个經書第8章第1節到59節。 但係耶穌就去橄欖樹个山。天光日朝晨早早，耶穌就去耶湖裡最大个教堂項。該之時，有兜多人去遇耶穌，耶穌就坐等來教導分該多多人。過後，該兜耶湖裡教个先生，佮該兜法利賽人帶一隻番婆人，分佢兜儕捉到做孙罪个。佢兜儕就帶這隻番婆人坐該多多人个面前。過後，佢兜儕對耶穌講： 「先生，這隻番婆人分𠊎兜儕捉到佮別隻倈子睡。該倈子毋係佢老公。在摩西个經書項寫到，像恁樣个番婆人愛拿來爍石牯爍到死。但係，係照你講，這事情愛仰般啊？」 佢兜儕會恁樣問耶穌，因為佢兜儕愛害耶穌，愛駁耶穌應到个話，會反對到耶湖裡教个條理，所以佢兜儕曉賴耶穌。但係耶穌就跍下去，過仔寫字用厥手指在該泥項。過後，因為佢兜儕都緊催耶穌應佢兜儕問个，耶穌就䟘起來，過仔講： 「打你兜儕麼人試著毋識做罪个，就係愛佢先帶頭爍石牯這隻番婆人。」 講好這話仔，耶穌就還跍下去泥項寫字。過後，佢兜儕聽到耶穌應到个話，一隻過一隻，打厥最老个就行等走。結果，就賰到耶穌佮該隻番婆人个子在該位企等。過後，耶穌就企起來，佮對該番婆人講： 「佢兜儕去哪位仔？無人爍石牯罰你哈？」 該番婆人就應： 「無，先生。」 耶穌就還對佢講： 「𠊎也無罰你，你轉去，打今下開始，毋好還做罪仔。」 對該位个多多人，耶穌就還講： 「𠊎就係這世界亮光，麼人相信𠊎个，佢毋會行暗路仔，但係會得到生命个亮光。」 這生命个亮光，就係耶穌个教導，曉分人家得到永久个生命仔。該兜法利賽人就應耶穌： 「淨你自家得知做證明講到你自家，無別隻人做若證明，所以你講个話都毋著。」 耶穌就應佢兜儕： 「煩勞𠊎自家做證明講到𠊎自家，但係𠊎講个話都著，因為𠊎知𠊎打哪位來，佮𠊎知𠊎會去哪位。但係你兜儕毋知𠊎打哪位來，佮會去哪位。你兜儕判人都照人个思想，但係𠊎都無判人。過仔，係講𠊎判人，𠊎都判到恁著、恁公平。因為𠊎判人个時節，毋係單淨𠊎自家个子，但係阿爸上帝派𠊎來个，也有佮𠊎共下。在摩西个經書項有恁樣寫到：係有兩隻人做證明，該兩隻人講个話都著。今下𠊎自家做證明講到𠊎自家。過仔，吾爸派𠊎來个也做吾證明。」 佢兜儕對耶穌講： 「若爸在哪位？」 耶穌應： 「𠊎佮吾爸，你兜儕毋識。係講你兜儕識𠊎，定著你兜儕也識吾爸。」 這攏總話都耶穌講个，該之時佢教導近張類个箱人家分奉獻个，在耶湖裡最大个教堂項。該之時，法老耶穌教導在多多人个面前，但係都無一隻人捉核耶穌，因為厥時間吂到。耶穌都還對佢兜儕講： 「𠊎會離開你兜儕，過仔你兜儕都會尋𠊎，但係𠊎會去个地方，你兜儕毋曉去。你兜儕會死忒，佮你兜儕做个罪也毋曉出忒。」 過後，該兜耶和利人都鬥講： 「佢愛自殺哈？做麼佢會講佢會去个地方，自家毋曉去个？」 耶穌都還對佢兜儕講： 「你兜儕都打底下來个，𠊎都打頂高來个。你兜儕打這世界項來个，𠊎毋係打這世界項來个。就係因為恁樣，頭先𠊎都講你兜儕知个，你兜儕會死忒，佮你兜儕做个罪毋曉出忒，係講你兜儕毋相信𠊎就係救主。」 佢兜儕對耶穌講： 「麼个啊？你講你麼人啊？」 耶穌應佢兜儕： 「還有麼个作用𠊎佮你兜儕講話？其實還恁多話𠊎愛講你兜儕知，講到你兜儕做个罪，佮愛判你兜儕个。但係𠊎淨講分這世界人知，照吾爸講𠊎知个。因為𠊎相信吾爸派𠊎來个係恁著。」 佢兜儕毋分明，耶穌講个阿爸就係阿爸上帝在天堂項个，所以耶穌都還講： 「係講𠊎上帝派來个人分你兜儕兜上去，釘去十字架樹頂高个，該之時你兜儕都會知，𠊎就係救主。過仔，攏總𠊎做个事情佮𠊎講个話，就係阿爸上帝喊𠊎講个。阿爸上帝派𠊎來个，佮𠊎共下等去。佢毋識放忒𠊎自家單儕，因為𠊎每日都做出來像佢愛个。」 耶穌講好這話仔，有恁多人變到相信耶穌。所以對該兜耶和利人相信耶穌个，耶穌都講： 「係講你兜人一心照吾教導來做全若性命，你兜都真實係聽吾教導个人。過仔你兜都會知到，上帝个出路就係恁著个教導，曉放你兜律个，搣你兜獨立，過仔你兜个性命毋會頂到詐騙个。」 佢兜儕應耶穌： 「仰般你會曉講，𠊎兜會獨立？𠊎兜儕乜像一隻傭人分厥頭家揸等，𠊎兜都亞伯拉罕个子孫。𠊎兜个性命毋識分別隻人詐騙。」 耶穌都還對佢兜儕講： 「𠊎講你知，每隻人做罪个，厥性命都分罪詐騙忒个。一隻傭人都無權在厥主人个屋下，但係，係厥主人个倈子都有權佮曉歇到永久。所以，係講上帝个倈救你律个，你都真實獨立个，毋會分罪詐騙个。𠊎知你兜人就係亞伯拉罕个子孫，但係你兜都愛殺𠊎，因為你兜毋愛接受吾教導。攏總𠊎講分你兜人知个，就係阿爸上帝分𠊎看个。但係你兜所做个，都你兜个阿爸教你兜人做个。」 佢兜人應耶穌： 「𠊎兜儕个阿爸就係亞伯拉罕。」 耶穌都還應佢兜人： 「係講你兜人係亞伯拉罕个細人，定著你兜人會做像亞伯拉罕做个成事。𠊎一隻傳上帝个直路分你兜人仔。這上帝个直路就係上帝講𠊎知个。但係你兜人都愛殺忒𠊎。亞伯拉罕都無做這成事，像你兜儕做个。所以頭先𠊎都講了，你兜人所做个，就係若爸教你兜人做个。 佢兜人應： 「𠊎兜毋係賊種子，𠊎兜个阿爸就係上帝核子。」 過後耶穌對佢兜人講： 「係講若爸就係上帝，定著你兜人會惜𠊎，因為𠊎都打上帝來个。𠊎來毋係照𠊎自家愛个，但係就係上帝派𠊎來个。做麼你兜人毋曉分明𠊎講个話？因為你兜人毋愛接受吾教導。你兜人个阿爸就係魔鬼頭，你兜人所做个就係像佢愛个。打一開頭，魔鬼頭就係害死人个佮毋識有做著个事情，因為佢無一滴有著个。佢講騙話都照佢自家愛个，因為本等厥性情就係恁樣。佢就係騙人王，淨騙人个，佢就係攏總騙子个阿爸。但係𠊎，因為𠊎講分你兜人知上帝个直路，你兜人都毋相信𠊎。打你兜恁多人，有哪隻曉證明出來𠊎有做罪个？𠊎都講分你兜人知上帝个直路，做麼你兜人毋愛相信𠊎？麼人打上帝來个，都會聽上帝个話。你兜人會毋愛聽上帝个話，就係因為你兜人毋係打上帝來个。 該兜耶胡利人都應耶穌： 「今下𠊎兜人來講，你都入到鬼个撒瑪利亞人，著無？」 耶穌應佢兜人： 「𠊎毋係入到鬼，𠊎恁敬重吾爸，但係你兜人都看衰𠊎。𠊎毋係愛喊人敬重𠊎，但係阿爸上帝愛攏總人敬重𠊎个，就係佢會幫𠊎个。𠊎講你知，麼人聽吾話个，佢到永久都毋會死忒。」 該兜耶胡利人對耶穌講： 「今下𠊎兜儕知了，你都入到鬼。亞伯拉罕都死忒了，傳上帝个話个人也死忒了，但係你都講，麼人聽若話个，佢到永久都毋會死忒。亞伯拉罕佮該兜傳上帝話个人都死忒了，你斯係麼人？你比亞伯拉罕都過厲害哈？」 耶穌應： 「係講𠊎尋名聲分𠊎自家，愛分人家敬重，這一滴都無意思。但係尋名聲分𠊎个，愛𠊎分人家敬重个，就係吾爸。佢就係你兜人講你兜人个上帝个。其實你兜人都毋識佢，但係𠊎都識佢，佮𠊎也恁聽佢講个話。係講𠊎講𠊎毋識佢，𠊎也就係騙子，像你兜人一樣。你兜人个祖公頭亞伯拉罕恁歡喜，因為佢會看到吾日子。過仔也分佢看到了，佢都有兜歡喜。」 該兜耶胡利人對耶穌講： 「你都吂有50歲，你看到亞伯拉罕了？」 耶穌應佢兜人： 「𠊎講你知，亞伯拉罕吂有，𠊎都有了。」 過後佢兜人都撿石牯愛擲耶穌，但係耶穌都閃走，過仔出打該Yahudi最大个教堂項。